ประมาณ 5 ทุ่ม 40 เอาล่ะครับ ตัวที่สองเข้ามาแล้วครับ ตัวนี้บ่ค่อยใหญ่ปานใดครับ เรื่องรังแกเด็กน้อยนี่ไว้ใจพวกผมได้เลย ด้วยความมื้อนี้ลืมสวิงตักปลาพอดี เฮาก็ต้องงัดสู้มันจั่งซี้ล่ะครับ สังเกตเบิ่งมันสิมีหญ้าทางหน้าหมายครับ ปลาก็มักจะไปติดหม่องหั้นล่ะครับ หลุดไปหลายตัวเลย เอาส่ำที่เอาได้ล่ะครับพี่น้อง บ่ซีเรียสดอกครับในการตกปลา โอ้ ป๊อกซิ่ง ยกโชว์ด้วย ลากเลย โอ้ ป๊อกซิ่งไป ครับ เหยื่อยังไม่แตกเลยครับ เหยื่อดี สรุปเข้าสองแต้มพร้อมกันเลยครับ อีกตัวหนึ่งบ่ได้ถ่าย จำความได้วีโทรศัพท์ลงพื้นเอาเบ็ดไว้ก่อนครับ พี่น้องเคยเป็นกันบ่ เขาบอกว่านักตกปลาจะเป็นกันทุกคนนี่ครับ เขาเรียกว่าคนมีไหวพริบที่ดี พู้นแหล้ว นี่ก็คือตัวที่สี่แล้วครับ ตามกันมาติดๆ เลย ส่วนไผอยากเบิ่งความมันในการเอาตัวที่สี่ขึ้นจั่งใด ติดตามในคลิป EP 3 เลยเด้อ